स्केलेटल मसल इज टाइप ऑफ फॉरस मसल बंडल व्हिच इज नोन एज द फैसिकल. इज द फैसिकल या इनसाइड ऑफ द ईच मसल न्यूमरस स्केलेटल मसल बंडल्स आर प्रेजेंट. दोज आर नोन एज दोज मसल बंडल्स आर नोन एज द फैसिकल. इनसाइड ऑफ द ईच फैसिकल इज सराउंडेड बाय द वन थिन मेम्ब्रेन व्हिच इज नोन एज द पेरिमाइसियम. दिस इज द पेरिमाइसियम. इनसाइड ऑफ द ईच फैसिकल वी कैन सी द न्यूमरस मसल फाइबर. ओके या एक्चुअली द मसल इज ए वन टाइप ऑफ वन स्पेशलाइज्ड टिश्यू which is originated from the mesoderm. Mesoderm during the embryonic development. Approximately 40-50% of the human body weight is contributed by the muscles only. These muscles are attached to the external skeleton which helps in the locomotion process. Yeah, if you see the structure of this muscle, muscle fascicle, inside of the fascicle numerous muscle fibers are present. Okay, sadharananga bahya asthipanjaraniki atukkoni unnatuvanti nirmanalanu rekita kandaralu anantaru. Kandaram yokka rekita kandaram yokka nirmananni manam ikkada parishilinchu. Sadharananga kandaramu anedi kadalikalaku mariyu chalananiki upayogapadutundani telusukunnamu. Ee kandaramu పిండాభివృద్ధిలో మధ్యస్థ్వచం నుంచి ఏర్పడుతుంది. పిండాభివృద్ధిలో మధ్యస్థ్వచం నుంచి కండరాలు ఏర్పడతాయి. సాధారణంగా అయితే పిండము యొక్క వయసు 5వ నెల నుంచి 9వ నెల వయసు వచ్చేసరికి కండరాలు ఏర్పడటం అనేది ప్రారంభించబడుతుంది. అదేవిధంగా మానవుని యొక్క మొత్తం శరీర బరువును మనం పరిశీలించుకుంటే దాదాపుగా 40-50% మానవుని శరీర బరువు కండరాల చేతనే ఏర్పడి ఉంటుంది. మొత్తం శరీర బరువులో 40-50% బరువు కండరాల చేత ఏర్పడి ఉంటుంది. ఇప్పుడు ఒక రేఖిత కండరం యొక్క నిర్మాణాన్ని పరిశీలించచ్చు. ఈ రేఖిత కండరం యొక్క నిర్మాణాన్ని పరిశీలించు. ప్రతి రేఖిత కండరమును కూడా అనేక బండిల్ అంటే ఒక కట్టలు కట్టలుగా ఉన్నటువంటి కండర తంతువులతో ఏర్పడిన నిర్మాణాలు ఉంటాయి. దాన్ని తెలుగులో కూడా అలాగే పిలుస్తున్నామండి, ఫాసిక్యులై లేదా ఫాసికిల్ అని పిలుస్తున్నాం. ప్రతి కండరంలో కూడా అనేక కండర కణాలతో ఏర్పడిన కట్ట ఉంటుంది, దాన్ని ఫాసిక్యులై అంటాం. ఈ ఫాసిక్యులై అనేది పెరిమైసియం అనేటటువంటి పొరచేత ఆవరించబడి ఉంటుంది. ఇది ఒక ఫాసిక్యులై, ఇది ఒక ఫాసిక్యులై, ఇది ఒక ఫాసిక్యులై, ఇది ఒక ఫాసిక్యులై. ప్రతి ఫాసిక్యులై కూడా లో కూడా మీరు ఇక్కడ పరిశీలించి చూసినట్లయితే అనేక కండర తంతువులు ఉన్నాయి. ఈ కండర తంతువు ఇవి కండర, ఇదిగోండి ఇది ఒక కండర తంతువు. ఈ విధంగా ప్రతి కండరంలో కూడా అనేక కండర తంతువులతో కూడిన ఫాసిక్యులై అనేటటువంటి కట్టలు ఉంటాయి. ఇప్పుడు ఈ ఫాసిక్యులైలో ఉన్నటువంటి ఒక కండర తంతువు యొక్క నిర్మాణాన్ని మనం పరిశీలించు. ఈ కండర తంతువు యొక్క నిర్మాణాన్ని పరిశీలించినట్లయితే మనం కండరం యొక్క నిర్మాణాన్ని పూర్తిగా చదువుకున్నట్టు అవుతుంది. యా యాజ్ వి నో దట్ వన్ ఇన్సైడ్ ఆఫ్ ది ఈచ్ ఫాసిక్యులై న్యూమరస్ మజిల్ ఫైబర్స్ ఆర్ ప్రెసెంట్ విచ్ ఆర్ ఆల్సో నోన్ యాజ్ ది మజిల్ సెల్. Each, let us see this ultrastructure of the muscle fiber. Yeah, if you see the structure of the muscle fiber, this is the muscle fiber. This is the only one muscle fiber. Yeah. Each muscle fiber is surrounded by the one thin membrane, which is also known as the, as we know that one, each cell is surrounded by the one thin membrane. That is known as the plasma membrane. But the cell membrane or plasma membrane, which is present around the each muscle fiber is known as the sarcolemma, which is known as the sarcolemma. Next, this inside of the each muscle fiber, some cytoplasm is also present. The cytoplasm of this muscle fiber is known as the sarcosome, sarcoplasm, sarcoplasm. The mitochondria of these muscle fibers are known as the sarcosomes, are known as the sarcosomes.
The endoplasmic reticulum of the muscle fibers are known as the sarcoplasmic reticulum. Yeah, these are the important components of the muscle cell. Once again, the plasma membrane of this muscle fiber or muscle cell is known as the sarcolemma. The cytoplasm of the muscle fiber is known as the sarcoplasm. The mitochondria of this muscle fiber is known as the sarcosome. The endoplasmic reticulum of this muscle fiber is known as the sarcoplasmic reticulum. In addition to all these cell components inside of the sarcoplasm, yeah, we can find out some of the micro and very minute structures which are known as the myofibrils. Myofibrils are microfilaments. Myofibrils are microfilaments. Kandara kanamu yokka kandaram rekita kandara nirmananni chusamandi. Rekita kandaram lopala prati kandaram lo kuda aneka kattaluga unnatuvanti fascicle ane kattalu untayi. Fascicle katta lopala prati katta lopala aneka kandara tantulu unnayani cheptunnam. ఈ ప్రతి ఒక్క కండర తంతువు నిర్మాణాన్ని ఇక్కడ పరిశీలించుచు. కండర తంతువు యొక్క నిర్మాణాన్ని చూసినట్లయితే సాధారణంగా ప్రతి కణము చుట్టూ ఒక పలుచని ప్లాస్మా త్వచం అనేది ఉంటుంది. దీని చుట్టూ కూడా ఉంటుందండి. దీని చుట్టూ ఉన్నటువంటి ప్లాస్మా త్వచాన్ని ప్రత్యేకమైన పేరుతో పిలుస్తున్నాం. దాన్ని సార్కోప్లాజం, సార్కోలెమ్మా అని పిలుస్తున్నాం. కండర కణం చుట్టూ ఉన్నటువంటి ప్లాస్మా త్వచాన్ని సార్కోలెమ్మా అని పిలుస్తున్నాం. అలాగే ఇది కండర కణము. ఈ కండర కణములో ఉన్నటువంటి జీవ పదార్థాన్ని, కండర కణములో ఉన్న జీవ పదార్థాన్ని సార్కోప్లాజం అంటాం. కండర కణములో ఉన్న జీవ పదార్థాన్ని సార్కోప్లాజం అంటాం. అలాగే కండర కణములో ఉన్నటువంటి మైటోకాండ్రియాను సార్కోజోమ్ అని పిలుస్తాం. కండర కణములో ఉన్నటువంటి అంతర్జీవ ద్రవ్యజాలకాన్ని సార్కోప్లాజమిక్ రెటిక్యులం అంటాం. సార్కోప్లాజమిక్ రెటిక్యులం. ఈ సార్కోప్లాజమిక్ రెటిక్యులం అనేది చాలా ముఖ్యమైనదండి. కండరము సంకోచం చెందేటప్పుడు ఈ సార్కోప్లాజమిక్ రెటిక్యులం లోపలనే కాల్షియం అయాన్లు నిల్వ చేయబడుతూ ఉంటాయి. మోస్ట్ ఇంపార్టెంట్ ఫర్ అవర్ ఎంసెట్ అండ్ నీట్ ఆల్సో. మనకి సాధారణంగా కండరము సంకోచించాలి అంటే అత్యధికంగా కాల్షియం అయాన్ల అవసరం ఉంటుంది. ఈ కాల్షియం అయాన్లన్నీ కూడా సార్కోప్లాజమిక్ రెటిక్యులం లోపల నిల్వ చేయబడతాయి. కాబట్టి దీన్ని స్టోర్ హౌస్ ఆఫ్ ది కాల్షియం అయాన్స్ అంటారు. ఎవరినండి స్టోర్ హౌస్ ఆఫ్ ది కాల్షియం అయాన్స్ అంటాము? సార్కోప్లాజమిక్ రెటిక్యులం ని స్టోర్ హౌస్ ఆఫ్ ది కాల్షియం అయాన్స్ అంటాము. యా ఫర్గట్ వన్ థింగ్, యాజ్ వీ నో దట్ వన్ ద ఎండోప్లాస్మిక్ రెటిక్యులం ఆఫ్ దిస్ the muscle fiber is known as the sarcoplasmic reticulum. Do you know that one? What is the property of the sarcoplasmic reticulum? Generally during the muscle contraction we need the high amount of the calcium ion. Actually during the resting period the high amount of the calcium ions are always stored inside of the sarcoplasmic reticulum. That's why sarcoplasmic reticulum is known as the storehouse of the calcium ion. This is a in addition ee vidhanga sarcoplasmic reticulum ni కాల్షియం అయాన్ల యొక్క స్టోరేజ్ హౌస్ అని పిలుస్తున్నాము. వీటన్నిటితో పాటు ఇంకా అతి ముఖ్యమైనటువంటి నిర్మాణాలు మనకి కండర కణము లోపల కనపడుతున్నాయండి. దాని మీద ఆధారపడే మన యొక్క కండర సంకోచం పూర్తిగా డిపెండ్ అయి ఉంటుంది. జీవ పదార్థమైనటువంటి సార్కోప్లాజం లోపల అత్యంత సూక్ష్మమైనటువంటి నిర్మాణాలు ఉంటాయి. కండర కణము లోపల ఉండే ఈ నిర్మాణాలను మయోఫైబ్రిల్స్ లేదా కండర సూక్ష్మతంతువులు అంటారు. మయోఫైబ్రిల్స్ లేదా కండర సూక్ష్మతంతువు. మళ్ళీ ఒక్కసారి రిపీట్ చేస్తానండి. ఇది సాధారణంగా రేఖిత కండరము. ఈ రేఖిత కండరం లోపల కట్టలుగా ఉన్నటువంటి కండర కణాలు ఉన్నాయి. ఈ కండర కణాల యొక్క కట్టలు మనము బండిల్ని ఫాసిక్యులై అంటాము. ప్రతి ఫాసిక్యులై లోపల కొన్ని వందల వేల కండర కణాలు ఉన్నాయి. ఇప్పుడు ఇది కండర కణం యొక్క నిర్మాణం. ఈ కండర కణం యొక్క నిర్మాణాన్ని చూసినట్లయితే ప్రతి కండర కణం చుట్టూ సార్కోప్లాజం ఉంటుంది, సార్కోలెమ్మా ఉంటుంది. లోపల జీవ పదార్థం సార్కోప్లాజం, అంతర్జీవ ద్రవ్యజారకాన్ని సార్కోప్లాజమిక్ రెటిక్యులం అంటాం.
దీనిలో ఉన్నటువంటి ముఖ్యమైనటువంటి నిర్మాణాలు ఏంటి అంటే చాలా సూక్ష్మమైనటువంటి తంతువులు ఉంటాయి, వాటిని మయోఫైబ్రిల్స్ అంటారు. మయోఫైబ్రిల్స్ అంటారు. ఈ మయోఫైబ్రిల్స్ అనే నిర్మాణాల మీద ఆధారపడే మొత్తం కండరము సంకోచము చెందుతుంది. ఇది స్ట్రక్చర్ ఆఫ్ ది మయోఫైబ్రిల్. కండర సూక్ష్మ తంతువు యొక్క నిర్మాణాన్ని మనం పరిశీలించి చూస్తున్నాము. ఇంతకుముందు కండర తంతువు నిర్మాణాన్ని చూసాం. కండర తంతువు లోపల ఇప్పుడు ఈ సూక్ష్మ తంతువులు ఉన్నాయి. ఈ కండర తంతువు లోపల ఉన్నటువంటి ఈ సూక్ష్మ తంతువులను మనం పరిశీలించి చూసినట్లయితే కండర సూక్ష్మ తంతువు చాలా పలుచగా ఉండేటటువంటి అత్యంత ప్రమాణికమైనటువంటి నిర్మాణము కండరానికి. ఈ కండర సూక్ష్మ తంతువు యొక్క నిర్మాణాన్ని మనం పరిశీలించి చూసినట్లయితే ఇది ఒక కండర సూక్ష్మ తంతువు. ఒక కండర కణము లోపల ఒక ఇటువంటి కండర సూక్ష్మ తంతువులు చాలా ఉంటాయి. ఈ కండర సూక్ష్మ తంతువులో మనం పరిశీలించి చూసినట్లయితే సాధారణంగా రెండు రకాలైనటువంటి తంతువులు మనకు కనపడుతూ ఉంటాయి. వాటిని ఏ బ్యాండ్స్ అని, వీటినే పట్టీలు అని కూడా అంటారు. ఐ బ్యాండ్స్ లేదా ఐ పట్టీలు అని పిలుస్తారు. ఏ పట్టీలు, ఐ పట్టీలు. అసలు ఈ ఏ పట్టీలు ఐ పట్టీలు అంటే ఏంటో ఒకసారి మనం చూద్దాం. కండర సూక్ష్మ తంతువులో రెండు రకాల పట్టీలతో పట్టీలు ఉంటాయి. వాటినే బ్యాండ్స్ అంటామండి, వాటినే తంతువులు అంటామండి, వాటినే ఫిలమెంట్స్ అని కూడా అంటాం. ఏమిటి ఆ రెండు రకాలు అంటే, మొదటి రకానికి చెందినటువంటి దాన్ని మనము ఏ బ్యాండ్ లేదా ఏ పట్టీ అంటాము. దీన్నే అసమ కాంతి అసమ ప్రసారక పట్టి, కాంతి అసమ ప్రసారక పట్టి లేదా మయోసిన్ పట్టీలు, మయోసిన్ తంతువులు లేదా మందమైన పట్టీలు అని పిలవటం జరుగుతుంది. రెండవ రకానికి చెందినటువంటి పట్టీలను ఐ బ్యాండ్స్ లేదా కాంతి సమప్రసారక పట్టీలు, కాంతి సమప్రసారక పట్టీలు లేదా యాక్టిన్ తంతువులు లేదా వీటిని పలుచని పట్టీలు లేదా తంతువులు అని పిలవడం జరుగుతుంది. కొంచెం అర్థం కానట్టుగా అనిపిస్తూ ఉంటుంది, కన్ఫ్యూజన్గా అనిపిస్తుంది, కానీ బాగా నిజంగా అర్థం చేసుకుంటే చాలా ఈజీగా ఉండేటటువంటి టాపిక్. ఈ కండరం, కండరం లోపల చిన్న చిన్న బంచెస్, బండిల్స్ ఉన్నాయి. ఆ బండిల్స్లో ఉన్న వాటిని కండర తంతువు అన్నాం. కండర తంతువు లోపల కండర సూక్ష్మ తంతువు ఉన్నది. కండరము, కండరము లోపల ఫాసిక్యులై, ఫాసిక్యులై లోపల కండర తంతువు, కండర తంతువు లోపల కండర సూక్ష్మ తంతువు. ఈ కండర సూక్ష్మ తంతువు యొక్క నిర్మాణాన్ని మనం ఇక్కడ పరిశీలించవచ్చు. యా లెట్ అస్ సీ ది ఎ బ్రీఫ్ ఇంట్రడక్షన్ అబౌట్ అవర్ మయోఫైబ్రిల్. యా యాజ్ వి నో దట్ వన్ ద మజిల్ చీఫ్ ఆర్గన్ ఫర్ ది లోకోమోషన్. యా వి సీ ది అల్ట్రా స్ట్రక్చర్ ఆఫ్ ది ఈచ్ మజిల్. ఇన్సైడ్ ఆఫ్ ది ఈచ్ మజిల్ ఏ బండిల్ ఆఫ్ ఫాసిక్యులై ప్రెసెంట్. ఇన్సైడ్ ఆఫ్ ది ఈచ్ ఫాసిక్యులై న్యూమరస్ మజిల్ ఫైబర్స్ ఆర్ ప్రెసెంట్. ఇన్సైడ్ ఆఫ్ ది ఈచ్ మజిల్ ఫైబర్ వి కెన్ సీ ది న్యూమరస్ మయోఫైబ్రిల్స్. యా దిస్ ఈస్ ది స్ట్రక్చర్ ఆఫ్ ది మయోఫైబ్రిల్. Yeah, if you see the structure of the myofibril, each myofibril is made up of two types of bands. This is the myofibril. Structure of myofibril. Each myofibril is made up of two types of bands. One is known as the I band. This is the I band. This is the A band. This is the A band. This is the I band. Yeah, if you see this diagram, we can assume that one. Yeah, A and I, A, I, A means the bands, I, A bands are alternately arranged one after the another one. So, these A bands and I bands also known as the some other names. Let us see what are those I band, names of those bands.
First one, A band. A band means it is also known as the anisotropic band. A band is also known as the anisotropic band. Actually, the filaments of the A band, these are the filaments of the A band. Generally, these are made up of myosin protein molecules. That's why these are also known as the myosin filaments. Generally, these are the thicker bands. So that's why these are known as the thick bands or filaments. Yeah, this is the A band. Side of the A band, number of filaments are present. On the either side of the A band, I bands are present. Yeah, if you see the structure of the A band, names of the A band is also known as the anisotropic band. This anisotropic band is also known as the myosin band or myosin filament. Yeah, each filament of the A band is made up of one type of specific protein which is known as the myosin protein. At the same time, A bands are filaments of the A band are thicker than the filaments of the I band. That's why these are also known as the thick band. Next one, I band. Actually, I band is the which is present on the either side of the A band. I band is also known as the isotropic band. Isotropic band means the light can be easily penetrate into this band. That's why it is known as the isotropic band. Light cannot penetrate inside of this A band. That's why A band is known as the anisotropic band. Isotropic band, it is also known as the isotropic band. Next one, it is also made up of the filaments of I band is made up of actin filaments, actin protein. That's why it is also known as the actin filaments. Next one, another name of I band is also known as the thinner bands. When we compared with the A band, these are the somewhat thin band. This is about the A band and I band. Kandara sukshma tantu nirmanamlo manam chala mukhyamainatvanti tantulanu ledha pattilanu chustunnamandi. Sadharananga A band aneetatvantidi kandara sukshma tantulo madhyalo undetatvantivi ante rendu alternate ga I band alternate ga amarchabadi untayi. Veetilo రెండు ఐ బ్యాండ్ల మధ్య ఉండేటటువంటి మందమైన పట్టీలను ఏ బ్యాండ్ అంటాము. ఏ బ్యాండ్ అనేది మయోసిన్ అనేటటువంటి ప్రోటీన్ తంతువులతో ఏర్పడి ఉంటుంది. మయోసిన్ అనేటటువంటి ప్రోటీన్ తంతువులతో సాధారణంగా ఐపీఈలో 2 మార్క్స్ క్వశ్చన్ కూడా 2016లో కూడా అడగటం జరిగింది. యాక్టిన్ తంతువులకు మయోసిన్ తంతువులకు మధ్య తేడా ఏంటి అని. యాక్టిన్ తంతువులు ఏ బ్యాండ్ లోపల ఉంటాయండి. యాక్టిన్ తంతువులతో ఐ బ్యాండ్ ఏర్పడి ఉంటుంది. మయోసిన్ అనే ప్రోటీన్ తోటి ఏ బ్యాండ్ అనేది ఏర్పడి ఉంటుంది. మయోసిన్ ప్రోటీన్ తో ఏర్పడినటువంటి ఏ బ్యాండ్ లో ఉన్న ఫిలమెంట్స్ లేదా తంతువులు మందంగా ఉంటాయి. వీటి గుండా కాంతి ప్రసరించదు. ఐ బ్యాండ్ లో ఉన్నటువంటి యాక్టిన్ ప్రోటీన్ తో ఏర్పడిన తంతువులు పలుచగా ఉంటాయి. వీటి గుండా కాంతి ప్రసరించగలుగుతుంది. కాబట్టే వీటిని పలుచగా ఉన్నాయని చెప్పుకుంటాము యాక్టిన్ తంతువులను. మయోసిన్ తంతువులు మందంగా ఉన్నాయని చెప్పుకోవటము జరుగుతుంది. ఈ యాక్టిన్ మరియు మయోసిన్ తంతువులు రెండు కూడా ఆల్టర్నేట్ గా అమర్చబడి ఉండటం వలన కండర సూక్ష్మ తంతువు యొక్క నిర్మాణంలో కండర సంకోచానికి పూర్తి అనుకూలంగా ఉండటం అనేది జరుగుతూ ఉంటుంది. మనం ఇంతకు ముందుగానే చెప్పుకున్నట్టుగానండి ఇక్కడ మరికొన్ని ముఖ్యమైనటువంటి విషయాలను మనం గమనించాల్సినటువంటి అవసరం ఉంది. సాధారణంగా ఇది ఐ బ్యాండ్ మధ్యలో ఉన్నదాన్ని ఏ బ్యాండ్ అంటున్నాం మనం. ఐ బ్యాండ్ యొక్క మధ్యలో ఒక తంతుయుత పొర అనేది ఉంటుంది. దాన్ని జెడ్ త్వచము అని అంటారు. కండర సూక్ష్మ తంతువులో
అనేక ఐ బ్యాండ్స్ ఏ బ్యాండ్స్ ఉంటాయి. ఈ ఐ బ్యాండ్ యొక్క మధ్యలో ఒక కండర ఒక స్థితిస్థాపక త్వచం అనేది ఉంటుంది, దాన్ని జట్ త్వచము అని అంటారు. ఈ జట్ త్వచానికి మరొక పేరు కూడా ఉందండి, ఫాసే మెంబ్రెయిన్ ఆర్ డోబ్లీ మెంబ్రెయిన్. డోబ్లీ త్వచము మరియు ఫాసే త్వచం అని కూడా పిలవటం జరుగుతుంది. అదేవిధంగా ఏ బ్యాండ్ యొక్క మధ్యలో ఒక సంయోజక కణజాలపు పొర ఉంటుంది, దాన్ని ఎం గీత లేదా ఎం లైన్ అని పిలుస్తుంది. ఎం లైన్ లేదా ఎం గీత అని పిలవటం జరుగుతుంది. యా, లెట్ అస్ సీ ది వన్స్ అగైన్ అల్ట్రాస్ట్రక్చర్ ఆఫ్ అవర్ మయోఫైబ్రిల్. యాజ్ వీ నో దట్ వన్ ద మయోఫైబ్రిల్ ఈజ్ మేడ్ అప్ ఆఫ్ టూ టైప్స్ ఆఫ్ ఫిలమెంట్. వన్ ఈజ్ ది యాక్టిన్ ఫిలమెంట్, సెకండ్ వన్ ఈజ్ నోన్ యాజ్ ది మయోసిన్ ఫిలమెంట్. The here actin filaments are the thinner than the myosin filaments, as we know that one. Each myosin filament or A band is on the either side of the A band. Actin filaments or I bands are present. Here, if we see the one important characteristic feature of this muscle fiber, in the junction of the I band, we can see the one elastic fiber line. In the junction of the I band, we can see the one elastic fiber line, which is known as the Z membrane. This is known as the Z membrane. It is also known as the Crossey membrane or Doubley membrane. At the same time, inside of the A band, we can see the NS. Another connective tissue membrane, which is known as the M line, The portion between the two successive Z lines is known as the sarcomere. Yeah, it is also most important 2 marks question for our intermediate IPE and MCET also. What is meant by sarcomere? Sarcomere means the portion of the myofibril present in between the successive Z lines region. The portion between the two successive Z lines is known as the sarcomere. Generally, this is the basic unit of the sarcomere is considered as the basic unit of the muscle contraction. అబౌట్ ది సార్కోమియర్. ఒక్కసారి మనము కండర సూక్ష్మతంతు యొక్క నిర్మాణాన్ని చూస్తున్నామండి. కండర సూక్ష్మతంతువులో మనం చెప్పుకున్నట్లయితే కండర సూక్ష్మతంతువులో రెండు రకాల పట్టీలు ఉంటాయని చెప్పుకున్నాము. మయోసిన్తో ఏర్పడిన మందమైన పట్టీలు, అలాగే యాక్టిన్తో ఏర్పడినటువంటి పలుచన పట్టీలు ఉంటాయి. అంటే మయోసిన్ పట్టీలకు అటు ఇటు వైపున యాక్టిన్ పట్టీలు ఉంటున్నాయని చెప్పుకున్నాము. ఐ బ్యాండ్ లేదా యాక్టిన్ తంతువులతో ఏర్పడిన ఐ పట్టీ యొక్క మధ్య భాగంలో ఒక స్థితిస్థాపక త్వచం ఉంటుంది, దాన్ని జెట్ త్వచం అని చెప్పుకున్నాము. ఈ ఏ బ్యాండ్ యొక్క మధ్యలో ఒక కణజాలపు పొర ఉంటుంది, దాన్ని ఎం లైన్ అని చెప్పుకున్నాము. ఇప్పుడు మనం ఒక ముఖ్యమైనటువంటి విషయాన్ని తెలుసుకోబోతున్నాము. ఒక కండర సూక్ష్మతంతువులో వరుసగా ఉన్నటువంటి రెండు జెట్ త్వచాల మధ్య గల ప్రదేశాన్ని సార్కోమియర్ అని అంటారు. సార్కోమియర్ అంటే ఏమిటి? ఇది మనకి జనరల్గా ఐపీలో 2 మార్క్స్ క్వశ్చన్ అడుగుతున్నాడు, అలాగే ఎంసెట్లో కూడా అడగడానికి అవకాశం ఉన్నది. సార్కోమియర్ అనగానేమి? సార్కోమియర్ అనగా రెండు కండర సూక్ష్మతంతువులో రెండు వరుసగా ఉన్న జెట్ త్వచాల మధ్య గల దూరాన్ని సార్కోమియర్ అంటారు. ఈ సార్కోమియర్ రెండు జెట్ త్వచాల మధ్య దూరాన్ని లేదా ప్రదేశాన్ని సార్కోమియర్ అంటారు. ఈ సార్కోమియర్ అనేటటువంటి ప్రదేశాన్ని సాధారణంగా కండర సంకోచం జరుపుకోవడానికి ప్రాథమిక ప్రమాణంగా ఉపయోగిస్తాము.
కండర సంకోచం జరపడానికి ఉపయోగపడేటటువంటి ప్రాథమిక ప్రమాణం. ఈ విధంగా సార్కోమియర్ లోనే మనకి కండర సంకోచము అనేది జరగడానికి అవకాశం ఉంది. సార్కోమియర్ మరియు కండర సంకోచానికి ముఖ్యమైనటువంటి ప్రమాణంగా మనం ఏ విధంగా భావిస్తూ ఈ టాపిక్ లో మనం చూసినట్లయితే సాధారణంగా ఐపిఈ పరంగా కానీ లేకపోతే ఎంసెట్ పరంగా కానీ మనకి చాలా ఇంపార్టెంట్ క్వశ్చన్స్ రావడానికి అవకాశం ఉన్నటువంటి టాపిక్ ఇది. మజిల్ కాంట్రాక్షన్ లో మనం ఎక్కువగా కండరము యొక్క నిర్మాణాన్ని రేఖిత కండరం యొక్క నిర్మాణాన్ని పూర్తిగా చదువుకున్నప్పుడు మాత్రమే మనం ఈ టాపిక్ లో ఉన్నటువంటి మిగతా వాటి గురించి పూర్తిగా అర్థం చేసుకోగలుగుతాం. యాక్చువల్ గా ఫస్ట్ ఇయర్ లో ఈ రేఖిత కండర నిర్మాణం అనేది ఉండటం జరిగింది. దానిలో నుంచి మనకు చాలా వరకు ఇంపార్టెంట్ పాయింట్స్ అన్ని కూడా ఇక్కడ మనము సారి చదువుకోవడం కూడా జరిగింది. ఇంకా ఐపీఈ పరంగా మనం చూసినట్లయితే ఈ టాపిక్ నుంచి ఇక్కడ మనము 2 2 మార్క్స్ క్వశ్చన్స్ స్కోర్ చేయడానికి అవకాశం వచ్చింది. ఒకటి సార్కోమియర్, వాట్ ఈస్ మెంట్ బై సార్కోమియర్. రెండవది యాక్టిన్ మరియు మయోసిన్ తంతువుల మధ్య తేడాలు ఏమిటి. ఈ రెండు కూడా మోస్ట్ ఇంపార్టెంట్ ఫర్ అవర్ ఎంసెట్ అండ్ ఐపీఈ. అలాగే రేఖిత కండర నిర్మాణము, కండర సూక్ష్మ తంతు యొక్క నిర్మాణం కూడా మనం తెలుసుకోవాల్సినటువంటి అవసరం ఉన్నది. ఇక ఈ సార్కోమియర్, ఈ కండర సూక్ష్మ తంతు యొక్క నిర్మాణంలో మనం ఇంకా అతి ముఖ్యంగా తెలుసుకోవాల్సినటువంటి ముఖ్యమైనటువంటి పాయింట్ ఏంటి అని అంటే ఇక్కడ మనము త్రయ వ్యవస్థ లేదా ట్రయాడ్ సిస్టమ్ అని ఒక చిన్న ఇంపార్టెంట్ బిట్ని తరచుగా అడగటం జరుగుతుంది. త్రయ వ్యవస్థ లేదా ట్రయాడ్ సిస్టమ్, త్రయ వ్యవస్థ లేదా ట్రయాడ్ సిస్టమ్ అంటే ఏమిటో ఒకసారి పరిశీలించుంది. ఇంతకుముందే మనం చెప్పుకున్నాం కండర కణము యొక్క నిర్మాణం గురించి చెప్పుకునేటప్పుడు కండర కణాన్ని ఆవరించి సార్కోలెమ్మా అనేటటువంటి ప్లాస్మా త్వచము ఉంటుందని చెప్పుకున్నాం. ఈ సార్కోలెమ్మా అనేటటువంటి ప్లాస్మా త్వచము లోపల ఉన్నటువంటి సార్కోప్లాజం లోపలికి ఇన్వాజినేషన్ అంటే అంతర్వర్తనం చెందుతుంది. ఇది కండర తంతు అండి. కండర తంతువు లోపల మనం చెప్పుకున్నట్టుగా కండర సూక్ష్మ తంతువులు ఉంటాయి, అంటే ఇవి ఉంటాయి కండర సూక్ష్మ తంతువులు. ఈ విధంగా అనేక కండర సూక్ష్మ తంతువులు ఉంటాయి. సాధారణంగా మనం చూసినట్లయితే క్షీరదాలలో ఈ సార్కోలెమ్మా అనేది, ఇది ఏ బ్యాండ్ అండి, ఇది ఐ బ్యాండ్, ఇది ఐ బ్యాండ్, ఇది ఏ బ్యాండ్, ఇది ఐ బ్యాండ్. ఏ ఐ బ్యాండ్ల మధ్య ఉన్నటువంటి జంక్షన్లోనికి ఈ సార్కోలెమ్మా అంతర్వర్తనం చెందుతుంది. చెందటం వలన ఒక టీ ఆకారపు నిర్మాణం ఏర్పడుతుంది. ఈ టీ ఆకారపు నిర్మాణానికి ఇరువైపులా సార్కోప్లాస్మిక్ రెటిక్యులానికి సంబంధించిన సిస్టన్నేలు వచ్చి చేరతాయి. ఆ సిస్టన్నేలలో కాల్షియం అయాన్లు నిల్వ ఉంటాయి. కాల్షియం అయాన్లు నిల్వ ఉంటాయి. ఈ విధంగా సార్కోలెమ్మా ఏఐ జంక్షన్ మధ్యలోకి అంతర్వర్తనం చెంది ఒక టీ ఆకారపు నిర్మాణాన్ని ఏర్పరిచినప్పుడు ఆ టీ ఆకారపు నిర్మాణానికి పక్కన సార్కోప్లాస్మిక్ రెటిక్యులం యొక్క సిస్టర్నాలు వచ్చి చేరటం వలన ఈ వ్యవస్థను త్రయ వ్యవస్థ అంటారు. వ్యవస్థను ఏమంటారు? త్రయ వ్యవస్థ అంటారు. ఇది 2 మార్క్స్ క్వశ్చన్లో వెరీ వెరీ ఇంపార్టెంట్. లెట్ అస్ ఇది వాట్ ఈస్ మెంట్ బై ట్రయాడ్ సిస్టమ్. యా, దిస్ ఈస్ ది ట్రయాడ్ సిస్టమ్. జనరలీ యాజ్ వీ నో దట్ వన్, దిస్ ఈస్ ది మజిల్ సెల్ ఆర్ మజిల్ ఫైబర్. ఇన్సైడ్ ఆఫ్ ది మజిల్ సెల్ ఆర్ మజిల్ ఫైబర్ మయో ఫైబ్రిల్స్ ఆర్ ప్రెసెంట్. దీస్ ఆర్ ది మయో ఫైబ్రిల్. దిస్ ఈస్ ది ఏ బ్యాండ్, దిస్ ఈస్ ది ఐ బ్యాండ్, దిస్ ఈస్ ది ఏ బ్యాండ్ అండ్ దిస్ ఈస్ ది ఐ బ్యాండ్. ద సార్కోలెమ్మా ఆఫ్ ది ఈచ్ మజిల్ ఫైబర్ ఇన్వాజినేటెడ్ ఇన్ టు ది ఇన్ ది జంక్షన్ ఆఫ్ ది ఏ అండ్ ఐ బ్యాండ్ అండ్ ఫార్మ్స్ ది వన్ టీ షేప్డ్ స్ట్రక్చర్. ఆన్ ది ఎయిదర్ సైడ్ ఆఫ్ దిస్ టీ షేప్డ్ స్ట్రక్చర్ ద సిస్టర్నే ఆఫ్ ది సార్కోప్లాస్మిక్ రెటిక్యులం విల్ బి అక్యుములేటెడ్. దిస్ ఈస్ నోన్ యాజ్ ది ట్రయాడ్ సిస్టమ్. యా, ద సిస్టర్నే, యాజ్ వీ నో దట్ వన్ సార్కోప్లాస్మిక్ రెటిక్యులం ఈస్ నోన్ యాజ్ ది ఇట్ ఈస్ ఎ స్టోరేజ్ హౌస్ ఆఫ్ ది క్యాల్షియం అయాన్స్. డ్యూరింగ్ ది మజిల్ కాంట్రాక్షన్ ఇట్ రిలీజెస్ ది న్యూమరస్ క్యాల్షియం అయాన్ ఫర్ ది మజిల్ కాంట్రాక్షన్. దిస్ ఈజ్ ఎ వెరీ వెరీ ఇంపార్టెంట్ ఫర్ అవర్ ఎంసెట్ అండ్ ఐపీఏ ఆల్సో. ద టీ ట్రిబ్యూల్ అండ్ టూ సిస్టర్నే ఈజ్ నోన్ యాజ్ ది ట్రయాడ్ సిస్టమ్.
What is meant by triad system? The plasma membrane, which is invaginated into the at the junction of the A and the I band, can form the one T-shaped structure. On the either side of the T-shaped structure, we can see the two cisternae. The T-tubule and two cisternae together is known as the triad system. It is about the triad system. Okay.